ހިނގާށޭ ކުރިއަށް ދާން. ދެން އޮތީ ހުޅުމާލެ ކަންތައްތައް. ހުޅުމާލެ ފެރީ ކަމަށް ބަލާލައިފިއްޔާމު ކާރު އެއްޗެއް ގެންދެވޭކަށް އަދި ނޯވޭ. އެކޮޅުގަ ވަޒީފާ އަދާކުރާ މީހުން އަންނަ ސައިކަލް ގެންނަން ވަރަށް އުނދަގުލުން. އަޅުގަނޑު އެކަށް ދުވަހު އެތަނަށް ދިޔަސް ވަރަށް އުނދަގުލުން ސައިކަލާ އެއްޗެއް ގެންދެވުނީ. ފެރީގަސް ކާރާ ޕިކަޕާ އެއްޗެއް ގެންދެވޭނެ ކަހަލަ އުސޫލެއް ހަދަން ޖެހޭނެ. ހުޅުމާލޭގަސް އުޅެނީ ހަމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން. އަޅުގަނޑުމެން ހަމަ ހުޅުމާލެ ވެސް ދާނީ. ދެން ގާނޫނު ހަދާ މަޖިލީހު މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހޮވިއްޖެ އަދި އިތުރަށް ކަންތައްތައް ކޮށްދެވޭނީ. ތިޔަބޭފުޅުންގެ އަޑު ހަމަ އެ ހިސާބުގަ ހަމަ ރަނގަޅަށް އުފުލަދޭނަން އެއްވެސް ކަހަލަ އެއްވެސް މީހެއްގެ ނުފޫޒަކާ ނުލާ. އެއީ އަޅުގަނޑަކީ މިނިވަން ކެންޑިޑޭޓެއް. އަޅުގަނޑަކީ އެއްވެސް ޕާޓީއަކުން ބެކަޕް ދީގެން ނުވަތަ އެއްވެސް ޕާޓީއަކުން ލާރިތަކެއް ދީގެން ކުރިމައްޗަށް ނުކުމެ ހުރި ކެންޑިޑޭޓެއް ނޫން. އަޅުގަނޑުގެ ރަހުމަތްތެރިންތަކާއެކު ނުކުމެ މިއުޅެނީ މިކަން ރަނގަޅު ކުރަން ވެގެން. މުޖުތަމަޢު ކުރިމަގު ރަނގަޅު ކުރަން ވެގެން. އެވެސް ތިޔަބޭފުޅުންގެ އެހީގަ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު މި ސުވާލު މި ދަންނަވާލަނީ އަލްފާޟިލް ޢައްބާސް ޢާދިލް ރިޒާއަށް. ފައްޓަވާ. އާދެ، މާޒީގަ ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރަކީ ވަރަށް ހަނިކޮށް އޮތްކަން. އެހެންނަމަވެސް، އިސްލާހު ކުރެވިފައިވާ ގާނޫނު އަސާސީގެ ދަށުން މިއަދު ރައްޔިތުންގެ މަޖިލީހުގެ ދައުރަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހުޅުވިފައިވާކަން. އަޅުގަނޑުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ، ރައްޔިތުންގެ މަޖިލީހަކީ ސަރުކާރަށް އެހީތެރިވެދޭ އަތް. މިއަދު މި އިންތިހާބު ކުރަން މިއުޅޭ ރައްޔިތުންގެ މަޖިލީހަކީ އަދުލު އިންސާފްގެ ހައްމުށި. މިއަދު އަޅުގަނޑުމެން އިންތިހާބުވާން މިއުޅޭ ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ އިޙްސާސްތައް، ޝުޢޫރުތައް ފާޅުކޮށްދޭ އަޑު. މި ހުރިހާ މަސްއޫލިއްޔަތުތަކެއް ހިމެނިފައިވާ ރައްޔިތުންގެ މަޖިލީހަކަށް އަޅުގަނޑުމެން ކުރިމަތިލައިގެން މި އުޅެނީ. ރައްޔިތުންގެ މަޖިލީސް އެބަ ވާންޖެހޭ ރިޔާސީ ނިޒާމެއްގަ ތިންބާރު ވަކިވެފައިވާ އިރުގަ، އަދުލު އިންސާފުގެ ބާރާ، ވެރިކަން ކުރުމުގެ ބާރާ، މި ދެ ބާރު ބަލަހައްޓާ ބަޔަކަށް ވެސް. ތިބޭފުޅުންގެ ތާއީދާއެކީގަ އަޅުގަނޑަށް ރައްޔިތުން މަޖިލީހުގެ މި ގޮނޑި ތިބޭފުޅުން އިތުބާރު ކުރައްވައިފިނަމަ، އަޅުގަނޑު އެ މަޖިލީހުގަ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ފަޚުރާ ޝަރަފް ދަމަހައްޓާދޭނަން. އަޅުގަނޑު ތިޔަބޭފުޅުންގެ އިޙްސާސްތައް އެ މަޖިލީހުގަ ހާމަކޮށްދޭނަން. ތިޔަބޭފުޅުން އަޅުގަނޑަށް އިތުބާރު ކުރައްވައިފިނަމަ، އަޅުގަނޑު އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިހިރަ މައްސަލަތައް، އަޅުގަނޑުމެންގެ މެދުގަ ހަމަހަމަ ފުރުސަތުތަކެއް ނެތުން، އަޅުގަނޑުމެންނަށް ދިމާވެފަ މިއޮތް އިޤްތިޞާދީ އިންސާފް އަނބުރާ ހޯދުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ގެއްލިފައިވާ އިޖްތިމާޢީ އަދާލަތު އަނބުރާ ގެނައުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ދެފުށް ފެންނަ ސަރުކާރެއް ގާއިމް ކުރުން، މިހިރަ ހުރިހާ ކަމަކީ ވެސް އަޅުގަނޑުމެން އެ މަޖިލިސް ތެރޭގަ ކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ ގާނޫނީ ވާޖިބު. ޝުކުރިއްޔާ. އާދެ، ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ޤާނޫނު ހަދާ މަޖިލީހުން މި ދާއިރާއަށް އަޙްމަދު އިނާޒަށް ކޮށްދެއްވޭނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑަކަސް ގަބޫލު ނުކުރެވޭ ގާނޫނު ހަދާ މަޖިލީހަކުން އަޅުގަނޑުމެންގެ ދާއިރާއަށް ހާއްސަކޮށް ވަކި ކަމެއް ކޮށްދެވޭނެ ކަމަކަށް. ސަބަބަކީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ އަދި މި ގާނޫނު އަސާސީގެ ދަށުން ހެދޭ އެންމެހާ ގާނޫނުތަކާ ގަވާއިދުތަކަކީ މުޅި ރާއްޖޭގަސް ތަންފީޒު ކުރެވޭނެ އެއްޗަކަށް ވާތީ. ދިވެހިރާއްޖޭން އިސްލާމް ދީން ނޫން ދީނެއް އަޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑު މަޖިލީސްގަ ވަކާލާތު ކުރާނަން. މަސްތުވާތަކެތި ރާއްޖޭން އެތެރެކުރާ މީހުންނަށް މަރުގެ އަދަބު ދިނުމަށް އަޅުގަނޑު މަޖިލީސްގަ ވަކާލާތު ކުރާނަން. އަންހެނުންގެ އިއްފަތް ފޭރޭ މީހުންނާ ކުޑަކުދިންނަށް ގަދަކަމުން ޖިންސީ ގޯނާ ކުރާ ފަރާތްތަކަށް ހަރުކަށި އަދަބު ދެވޭ ފަދަ ގާނޫނަކާ ގަވާއިދެއް ހެދުމަށް އަޅުގަނޑު ވަކާލާތު ކުރާނަން. ރާއްޖޭގަ ނަސޯރާ ދީން ފެތުރުމަށް މަސައްކަތް ކުރާ ފަރާތްތަކުން މިގެންދަނީ މިލިއަން މިލިއަން ޑޮލަރުން މިކަމަށް ހޭދަ ކުރަމުން. މިކަންތައްތަކަށް އެޅެން ހުރި ހުރިހާ ހުރަހެއް އަޅުގަނޑު މަޖިލީހަށް ހޮވިއްޖެނަމަ، މިކަމާ ދެކޮޅަށް އަޅުގަނޑު ވަކާލާތު ކުރާނަން. ރާއްޖޭގެ ރިސޯޓްތައް 50 އަހަރަށް ރައްޔިތުންނަށް ހިއްސާ ނުވިއްކާ، މިހާރުވެސް ރިސޯޓްތައް ހުރި ފަރާތްތަކަށް ދޫކޮށްލަން ފާސްކުރަން މަސައްކަތް ކުރާ ބިލު މިހާރު މިއޮތް މަޖިލީހުން ފާސްކޮށްފިނަމަ، އަޅުގަނޑުމެންނަށް މިތާ އެތެރެއިން ފުރުސަތު ލިބިއްޖެނަމަ، މި ބިލު އަލުން ނަގާ ރައްޔިތުންނަށް ހިއްސާ ވިއްކާން ނޫން ގޮތަކަށް 50 އަހަރުގެ މުއްދަތަށް ރިސޯޓްތައް ދޫކުރުމަށް އަޅުގަނޑުމެން އެއްބަހެއް ނުވާނެ. ބޮޑެތި ކުށްކުރާ މީހުންނަށް އެކަށީގެންވާ ހަރުކަށި އަދަބު ދެވޭ ފަދަ ގާނޫނުތަކެއް ހެދުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މުސްތަގިއްލު އިސްލާމިކް ކޮމިޝަނެއް ގާއިމު ކުރުމަށް އަޅުގަނޑު ވަކާލާތު ކުރާނަން. ގައުމު ސަލާމަތް ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރަން މިތިބީ ތައްޔާރަށް. ރުހުނަސް ނުރުހުނަސް މަސްތުވާތަކެތި ބޭނުންކުރާ ކުދިންނަށް ފަރުވާދޭ ސެންޓަރެއް ގާއިމުކުރުމަށް އަޅުގަނޑު ވަކާލާތު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މި ތިންވަނަ ބުރު ފުރިހަމަ ކޮށްދެއްވާނީ އަލްފާޟިލާ ޝާއިރާ ސަލީމް. އަޅުގަނޑުގެ މި ކުރިމަތިލާ ދާއިރާ ހުޅުހެންވޭރުގެ ރައްޔިތުން އަޅުގަނޑަށް އިތުބާރު ކުރައްވާ އަޅުގަނޑު ހޮވަވައިފި ކަމަށް ވާނަމަ، އަޅުގަނޑު އެންމެ ފުރަތަމަ އެންމެ އިސްކަމެއް ދޭނީ، އަޅުގަނޑާ އެ ދާއިރާގެ މީހުން އައިސް ބައްދަލު ކުރެވޭނެ އޮފީހެއް ގާއިމް ކުރަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ފުރަތަމަ މަރުހަލާއަކީ އެއީ. އަޅުގަނޑު އެމީހުންގެ އަޑު އަހަން ޖެހޭ، އެމީހުންގެ ތެރޭގަ އެމީހުންގެ އިހުސާސްތައް ވަރަށް ބޮޑަށް ދެނެގަންނަން ޖެހޭ. އަޅުގަނޑު ބައްދަލުކުރާނަން އަންހެނުންނާ، އަންހެނުންގެ ހުރި މައްސަލަތަކާ، ކުޑަކުދިންނާ، ކުޑަކުދިންގެ ހުރި މައްސަލަތަކީ ކޮބާތޯ ބަލާނަން. ކްލަބް ޖަމިއްޔާތަކުގެ ބޭފުޅުންނާ ބައްދަލުކުރާނަން. އެމީހުންނާ އެއް ހަމައެއްގަ އެއްތަނެއްގަ ތިބިގެން އަޅުގަނޑު ވާހަކަ ދައްކާނަން. ވާހަކަ ދެއްކުމަށް ފަހު އެންމެ ފުރަތަމަ އަޅުގަނޑު ދާނަން އެ ދާން ޖެހޭ ހިސާބަކަށް، މިނިސްޓްރީއަކަށް ވެއްޖާ މިނިސްޓްރީއަކަށް، ޑިޕާޓްމަންޓަކަށް ވެއްޖާ ޑިޕާޓްމަންޓަކަށް ގޮސްގެން އެކަންތައްތައް ކުރެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެން އެކަން ނުވެއްޖެ ހާލަތެއްގަ އަޅުގަނޑު އެ ގާނޫނު ހަދާ މަޖިލީސްގަ އެ ވުޒާރާއެއްގެ ވެރިޔަކު ގެނެސްގެން އެ ބޭފުޅަކާ ސުވާލު ކުރާނަން. އެ ސުވާލަށް އެ ބޭފުޅަކު ލައްވާ ޖަވާބުދާރީ ކުރުވާނަން. ގާނޫނު ހަދާ މަޖިލީހަށް ދެން އަންނަ ބިލްތައް، އެ ބިލްތައް އައުމުން އަޅުގަނޑު އަޅުގަނޑުގެ މީހުންނަށް އެއީ ކޮން ކަހަލަ ކިހިނެއްވާ ކަމެއްތޯ އެ ކިޔާދޭނަން. ކިޔާދިނުމަށްފަހު އަޅުގަނޑު އެއަށް ގޮސް ގާނޫނު ހަދާ މަޖިލީހުގަ ވާހަކަ ދައްކާނީ އެމީހުންގެ އިހްސާސްތަކާ އެމީހުންގެ އަޑު އަޅުގަނޑު އެ ދެނެގަނެގެން ދެން ގޮސް އެމީހުންގެ އަޑާ އެމީހުން ހިމާޔަތް ކުރުމުގަ އަޅުގަނޑު އެ ބިލްތަކުގަޔާ ނުވަތަ އެ ދެން ކުރާ ހުރިހާ ބަހުސެއްގަ ވާހަކަ ދައްކަމުން ދާނީ. އާދެ، ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ. ތި ފުރިހަމަ ކުރެއްވީ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މިރޭގެ ބަހުސްގެ ތިންވަނަ ބުރު. ދެން އަޅުގަނޑުމެން ކުރިމަތިލާނީ އަޅުގަނޑުމެންގެ ބަހުސްގެ ހަތަރުވަނަ ބުރަށް. އެހެންނަމަވެސް އޭގެ ކުރިން އަނެއްކާވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ މެދުކަނޑާލުމަކަށް. ގައުމު ގޮވާލާ ގޮވާލުމަށް އިޖާބަދޭން ހިނގާ، ހުވަފެނުން ހޭލާ، ހަގީގަތަށް ލޯ ހުޅުވަމާ، އަދަށްވުރެން ފެހި މާދަމައެއް ހޯދުމަށް ތައުފީގަށް ފުރުސަތު ދެމާ. އަދި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑަށް މިހާ ހިސާބުން ގުޅިވަޑައިގެންނެވި ބޭފުޅެއް ކަމަށް ވަންޏާ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. އަޅުގަނޑު މި ގެނެސްދެނީ ރައްޔިތުން މަޖިލިސްގެ ދާއިރާތަކުގެ ބަހުސްގެ ސިލްސިލާގެ ތިންވަނަ ޕްރޮގްރާމް މި ގެނެސްދެނީ. ހުޅުހެންވޭރު ދާއިރާ T01، 5007 މީހުންގެ މައްޗަށް އެކުލެވިގެންވާ ދާއިރާއަށް ކުރިމަތިލެއްވި 10 ކެންޑިޑޭޓުންގެ ތެރެއިން ނުވަ ކެންޑިޑޭޓުންނާއެކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ބަހުސްގެ ތިން ބުރު ފުރިހަމަކޮށް ހަތަރުވަނަ ބުރަކަށް މި ފަށަނީ. އަދި މި ބުރުގަ ކޮންމެ ބޭފުޅަކަށްވެސް ލިބިވަޑައިގަންނަވާނީ ޖަވާބު ދެއްވަން 2 މިނިޓް. 2 މިނިޓް ތެރޭ ތިބޭފުޅުން ޖަވާބު ދެއްވަންވާ ސުވާލަކީ، މި ހުރިހާ ބޭފުޅުން، ތި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން ދެން ކޮންމެ ބޭފުޅަކަށްވެސް އަޅުގަނޑު ސުވާލު ދަންނަވާލަން، ތިބޭފުޅާ ކީއްވެގެންތޯއޭ ވޯޓު އަޅުގަނޑުމެން ދޭންވީ؟ އެއީ ސުވާލަކީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ ކުރީގަ ދަންނަވާލިހެން ގުރުއަތު ތަރުތީބު ކުރެވިފައިވާ އުސޫލުން އަޅުގަނޑު ސުވާލު ދަންނަވަމުން ގެންދާނަން. އެންމެ ފުރަތަމަ މި ދަންނަވާލަނީ ތި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން، ކުރިމަތިލަވާ ތިބި ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން އަލްފާޟިލް ޢައްބާސް ޢާދިލް ރިޒާއަށް ރައްޔިތުން ވޯޓު ދޭންވީ ކީއްވެގެންތޯއޭ؟ އާދެ، އަޅުގަނޑަށް ތިބޭފުޅުން ވޯޓް ދެއްވަންވީ، އަޅުގަނޑަކީ މިއަދު ދިވެހިރާއްޖޭގެ އާބާދީގެ 60% ކަމުގައިވާ 35 އަހަރުން ދަށުގެ ޒުވާނަކަށް ވީތީ، އަޅުގަނޑަށް ތިބޭފުޅުންގެ އިޙްސާސްތައް އިނގޭތީ، އަޅުގަނޑަށް ތިބޭފުޅުންގެ އިޙްސާސްތައް، މިއަދު ގައުމަށް ބޭނުންވާ އިޙްސާސްތައް ރައްޔިތުން މަޖިލީހުގަ ތަމްސީލް ކޮށްދެވޭނެތީވެ. ތިބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވަންވީ، މިއަދު ދިވެހި ދައުލަތަށް އާމްދަނީ ހޯދާ ނިޒާމް ކަމުގަވާ ކަސްޓަމް ޑިއުޓީއަކީ ނަހަމަ، ރައްޔިތުންގެ މެދުގަ އިންސާފުން، ނަހަމަ ގޮތެއްގަ ނެގޭ އިންސާފުވެރި ޓެކްސަކަށް ނުވާތީ. އޭގެ ބަދަލުގަ ދިވެހި ރައްޔިތުންގެ އަތުން ހަމަ ގޮތުގަ ދިވެހި ލިބޭ މީހުންނާ މަދުން ލިބޭ މީހުންގެ ފަރަގު ކުޑަކުރުމަށް އޮތް މަގަކީ ކޯޕަރޭޝަން ޓެކްސާ އިންކަމް ޓެކްސްގެ ނިޒާމަކަށް ވާތީ، އަޅުގަނޑު އެފަދަ ނިޒާމްތަކަށް ތާއީދު ކުރާތީ، އަދި އެކަމުގެ އިލްމާ އެކަން ކުރުމުގެ ގާބިލްކަން އަޅުގަނޑަށް ލިބިފާ ވާތީ. މިއަދު ތިބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވަންވީ، ޒަމާނީ ގޯތި ގެދޮރުގެ ނިޒާމަކަށް އަޅުގަނޑު ތާއީދު ކުރާތީ، ބިމާ ބެހޭ ގާނޫނު 2002ގެ ދަށުން ހެދިފާވާ ގާނޫނުތަކުގެ ދަށުން އަޅުގަނޑުމެންގެ މިއަދުގެ ގޯތި ގެދޮރުގެ މައްސަލަތައް ހައްލު ނުވާތީ، އަޅުގަނޑުމެންގެ ގޯތިގެދޮރުގެ މައްސަލަތައް ހައްލުކުރުމަށް އޮތް ޒަމާނީ މަގަކީ ބިލްޑިން ކޯޕަރޭޝަންތަކާ، ބިލްޑިން ސޮސައިޓީތަކާ، ބިލްޑިން ފަންޑުތަކާ އެއްޗިހި އުފެއްދުން ކަމަށް ވެފަ، އެކަމުގެ ގާނޫނުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ގެންނަން މިއަދު ވާޖިބުވެފައިވާތީ، ލާޒިމްވެފައިވާތީ، އެކަން ކުރުމުގެ ގާބިލްކަން އަޅުގަނޑަށް ލިބިފައިވާތީ. ތިބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވަންވީ ސަބަބަކީ، މަސްވެރިން ބާނާ މަހުން މިއަދު ސަރުކާރަށް ނަގާ ރޯޔަލްޓީ ކަނޑާލަން އަޅުގަނޑު ތާއީދު ކުރާތީ. އެއީ ހަގީގަތުގަ މަސްވެރިންގެ އަތުން ނަގާ އެއްޗަކަށް ވާތީ. މިއަދު އެ މަސްވެރިންނަށް އޭގެ ފައިދާ ދޫކުރަން ޖެހޭތީ. ތިބޭފުޅުންގެ ވޯޓު އަޅުގަނޑަށް ދެއްވަންވީ ދަނޑުވެރިންގެ އަތުން ދަނޑުވެރިކަމަށް ބޭނުންކުރާ ސާމާނުން ޑިއުޓީ ކަނޑާލަން އަޅުގަނޑު ތާއީދު ކުރާތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންވެސް ހަމަ ގަޑިއަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާތީ. ވަގުތަކީ 2 މިނިޓް އިރު އަޅުގަނޑުމެންގެ ސުވާލު ފަހަރަކު ބޭފުޅަކަށް އަމާޒުކުރަމުން މި ގެންދަނީ ގުރުއަތު ތަރުތީބުން. އަދި މި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން ކުރިމަތިލައްވާފައި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން އަލްފާޟިލް އަޙްމަދު ތައުފީޤަށް ރައްޔިތުން ވޯޓް ދެއްވަންވީ ކީއްވެގެންތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ރައްޔިތުން ހޭލުންތެރިވެ ތިބި ވަރުންނާ ތަންދޮރު އެނގޭ ވަރުން އަޅުގަނޑު ގަބޫލުކުރަނީ ރައްޔިތުން މިފަހަރު މަޖިލީހަށް ހޮވާނީ ވަރަށް ޝަޚްޞިއްޔަތު ހުރި ކަމަށް ގާބިލް މިކަން ކުރެވޭ ވަރުގެ މީހެކޭ. އެގޮތަށް ވިސްނާއިރު އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑަކީ އެފަދަ ޝަޚްޞިއްޔަތެއް ހުރި މީހެކޭ. އަޅުގަނޑުގެ މާޒީގަ ތަޖުރިބާތަކެއް ކޮށްފަ އެބަހުރި، ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ކޮށްދީފަ އެބަހުރި. އަޅުގަނޑަކީ މި ދާއިރާގެ ރަނގަޅު އާއިލާއަކުން އައިސް ހުރި ހަރުދަނާ ހަރު މީހެއް. އަޅުގަނޑަކީ ރައްޔިތުންނަށް ވަކާލާތު ކޮށްދެވޭ ވަރުގެ ގާބިލުކަން ލިބިފަ ހުރި، ބަސްމޮށުންތެރިކަމާ ވިސްނުންތެރިކަން ލިބިފަ ހުރި މީހެއް. އަޅުގަނޑަކީ ކަންކަމުގަ އިސްނަގައިގެން މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. އެކި އެކި ޖަމާއަތްތަކުގަޔާ، އެކި އެކި މުޖުތަމަޢުތަކުގަ، މުޖުތަމަޢުގެ ފައިދާއަށްޓަކާ މިހާރުވެސް މަސައްކަތްތައް ކުރާ މީހެއް. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިފަހަރު ރައްޔިތުންގެ މަޖިލީހަށް ރައްޔިތުންގެ ފަރާތުން ވަކާލާތު ކުރާނެ މީހަކު ހޮވާއިރު، މިފަދަ ޕޮއިންޓްތަކަށް ރައްޔިތުން ވިސްނާނެ. އެމީހާގެ ފަސްބައިގަ ކިލަނބުކަމެއް ހުރިތޯ ބަލާނެ. އެމީހާޔަކީ ހަރުދަނާ މީހެއްތޯ ބަލާނެ. އެމީހާޔަކީ މީހުންނާ ރަޙްމަތްތެރި މީހެއްތޯ ބަލާނެ. އެމީހަކީ މުޖުތަމަޢު ތެރޭގަ މަގުބޫލު މީހެއްތޯ ބަލާނެ. މި ސިފަތައް އަޅުގަނޑު ގާގަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ރައްޔިތުން އަޅުގަނޑު ހޮވާދެއްވާނެ ކަމަށް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއްކާވެސް ހަމަ އެ ސުވާލު ތަކުރާރުކޮށް ދަންނަވާލަން ޖެހެނީ، ތި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން އަލްފާޟިލް އާދަމް މަނިކަށް ރައްޔިތުން ވޯޓް ދޭންވީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހެދޭ ރައްޔިތުން މަޖިލީހަކީ ކުޑަގޮތަކަށް ބުނާނަމަ ރައްސާނެއް. މީގެ ޖެހޭ ހުރިހާ ވައްތަރެއް އުޅެން، ހުރިހާ އިހުސާސެއް އުޅެން ޖެހޭ. ޕީއެޗްޑީން، ވިޔަފާރިވެރިން، ކަމުވެރިގެން ވާ މީހުން، ދަންނަ މީހުން، ރަނގަޅު މީހުން، އަޅުގަނޑުމެން ކަހަލަ ދެރަ މީހުން. އެހެންވެ ވާހަކައަކީ ކުރީގެސް މި އެންމެހާ ބޭފުޅުން ވެސް ދަންނަވައިފި، މިތަނުގަ ހާމަކޮށްދެއްވައިފި، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުން ދިރިއުޅޭ މީހުން އުޅޭ ގޮތް، އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ހުޅުހެންވޭރު ދާއިރާ. އަޅުގަނޑު ހުޅުހެންވޭރުގަ މި ހުޅުމާލެ ކަނޑާލާނެ ތަންކޮޅެއް ފަހުން. އެ ވާގޮތީ އެތާ އާބާދީ ބޮޑުވެއްޖެ، އަޅުގަނޑުމެން ބައެއް ކެނޑިފަ ހަމައެކަނި ހެންވޭރަށް ވާނެ މިތާ. ދެން ކޮންމެއަކަސް ހެންވޭރު މި ދާއިރާގެ މި އުޅޭ މީހުންގެ ވާހަކަވެސް މި އެންމެހާ ބޭފުޅުން ވިދާޅުވެއްޖެ. ދަތިކަމާ، ނިކަމެތިކަމާ، ފަގީރުކަމާ، ނުފުދޭކަމާ. އެހެންވީމަ މާނަޔަކީ އަޅުގަނޑު ކުރީގަ ދެންނެވި ވާހަކައިން ކަނޑައެޅިގެން ސައްތައިން ސައްތަ ތެދެކޭ، 80% މީހުންނަކީ އަޅުގަނޑުމެން ކަހަލަ ނިކަމެތިންނޭ. އެހެންވީމަ ނިކަމެއްޗެއްގެ އަޑު މަޖިލިސް ތެރޭގަ ހިމެނިއްޖިއްޔާ އެ އިޙްސާސް އޭގެ ތެރެއިން ވެގެން ދާނެ. ހަނދުމަފުޅު ހުންނާނެ، ބޮޑެތި ދަންނަ ބޭކަލުން ވިދާޅުވާ އަޑު އިވޭނެ، ބަނޑުހައި ހޫނުކަމުގެ އިޙްސާސް ވާނީ ބަނޑުހައި ހޫނުކަމުގަ ޖެހުނީމަ. ފޮތެއްގަ ލިޔެލާފަ ޑޮކްޓަރަކު އަދި މީހަކު މި ކިޔާފާނެ ކޮންމެ ފަދަ އެއްޗެއް ވެސް. އެކަމަކު އޭގެ އިޙްސާސް އެމީހަކަށް ވާނީ އެކަމުގެ މީހާ ވީމަ. އޭގެ މީހެކޭ އަޅުގަނޑަކީ. އެހެންވީމަ މި އެންމެ